무좀에 걸리거나 발냄새가 심하면 약을 복용하거나 파우더를 뿌립니다. 그러나 발냄새나 무좀이 없어지지 않는 이유가 무엇일까요? 신발에서 발생하는 땀 때문입니다. 약을 복용해도 냄새와 무좀균이 자리를 잡은 신발을 착용하면 냄새와 무좀균이 발과 신발에 스며듭니다. 운동이나 활동으로 신발 안에서 발이 덥고 땀이 찬다고 느끼는 순간부터 균이 발생하여 발이 간지럽고 신발과 발에서 냄새가 나기 시작합니다. 신발용 선풍기는 신선한 외부의 공기를 흡입하여 더워진 신발 내부로 공급합니다. 신발 안의 온도는 내려가고 습한 공기는 바람으로 건조되며 냄새와 균이 있는 공기는 밖으로 배출됩니다. 감사합니다.